งานนี้เอฟซีเตรียมผ้าซับน้ำตา บอสโจการันตี เรื่องใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ ออกมาเอาต์ดอร์ บรรยากาศข้างหลังครับ เป็นธรรมชาติป่ากล้วย ดอกผักบุ้งงามๆ มื้อนี้ถือว่าเป็นมื้อพิเศษอีกมื้อหนึ่งครับ ได้ออกมาภายนอกบริเวณหม่องเฮ็ดการเฮ็ดงานนี่ล่ะ แต่ว่าออกมาภายนอกเนาะพี่น้องเนาะ มาเว้าข่าวครับ เรื่องราวที่บอสโจได้ออกมาโพสต์เมื่อบ่กี่ชั่วโมงที่ผ่านมา พอออกมาปุ๊บ เพจชื่อดังเอาไปลงข่าว เอาไปเผยแพร่ทันทีครับ นั่นก็คือเรื่องราวของการสร้างหนังภาพยนตร์เรื่องหอบฝัน เพจชื่อดังที่ชื่อว่าข่าวลูกทุ่ง ได้เอาไปลงแบบนี้ครับ หนุ่มโจ ยมนินทร์ พลังเหลือเฟือ จ่อเปิดกล้องหนังหอบฝัน เจาะชีวิตอีหล่าอุ๋งอิ๋งโดยตรง ตามที่เอฟซีเรียกร้อง หนุ่มโจอำนวยการสร้างเอง นี่แหละครับ จั่งว่าพี่น้องมิตรหมอแคน แฟนหมอลำนี่เตรียมโต เตรียมตนเตรียมโตได้เลยครับ เตรียมผ้าซับน้ำตา งานนี้มีทั้งเรื่องจริง มีทั้งผสมผสานดีดสีตีไข่ เป็นเรื่องราวที่น่าติดตามเป็นอย่างยิ่ง เผยแพร่ตีแผ่เรื่องราวของหลาน้อยอุ๋งอิ๋ง หรือว่าชีวิตของหลาน้อยอุ๋งอิ๋ง ฉายในกลุ่มปิดเท่านั้นครับ บอสโจได้ออกมาเปิดเผยเรื่องราวว่า หนังเรื่องนี้ฉายในกลุ่มปิด เปิดกล้องกลางเดือนนี้แน่นอน มีผู้กำกับ หาผู้กำกับได้เป็นที่เสร็จสรรพเรียบร้อย เขียนบทเสร็จเรียบร้อยแล้ว ถือว่าเป็นหนังอีกเรื่องหนึ่งครับที่น่าสนใจ น่าติดตามสำหรับหลายผู้หลายคน ผมเชื่อได้เลยว่าต้องการอยากจะเบิ่ง ต้องการอยากจะแยงหนังเรื่องนี้แน่นอน เป็นหนังที่ว่าเฮาสิเห็นชีวิตของหลาน้อยอุ๋งอิ๋งตั้งแต่แรกเริ่ม ก่อนที่สิมาอยู่สาวน้อยเพชรบ้านแพง เฮาสิเห็นเรื่องราวเหล่านี้ครับ ความลำบาก วิถีชีวิตของหลาน้อยอุ๋งอิ๋งนี่เฮ็ดโตจั่งใดแหน่ การดำเนินชีวิตของหลาน้อยอุ๋งอิ๋งตั้งแต่พุ้นจนมาถึงบัดนี้นี่ กว่าสิประสบผลสำเร็จต้องผ่านความยากลำบากอิหยังมาแหน่ นี่แหละครับ หลายผู้หลายคนอยากจะเบิ่ง หลายผู้หลายคนอยากจะแยง หลายผู้หลายคนอยากจะสัมผัส นี่คือสิ่งที่แฟนคลับเอฟซีเรียกร้อง เรียกร้องตั้งแต่บอสโจได้ออกมาเปิดเผยตั้งแต่พุ้นล่ะครับ สร้างหนังคายอ้อ ก่อนหนังคายอ้อซะด้วยซ้ำ ที่ว่าอยากจะสร้างหนังเกี่ยวกับชีวิตหลาน้อยอุ๋งอิ๋ง แล้วก็ยังครับ ให้แฟนคลับเอฟซีโหวตเนาะ ว่าอยากเบิ่งบ่หนังชีวิตหลาน้อยอุ๋งอิ๋ง บอสโจทุ่มทุนสร้างแน่นอนครับ เพื่อลูกสาว เฮาก็สิได้ฮู้ชีวิตลูกสาว ก่อนหน้าที่มาสาวน้อยเพชรบ้านแพงนี่ เฮาเห็นเพียงผิวเผินจากช่องทั้งพุ้นเนาะ โรงเรียนบ้านนายูงที่เพิ่นเอามาลง ตั้งแต่อยู่เมืองอุบล ตระการพืชผลพุ้นล่ะ เป็นเพียงเศษเสี้ยวเล็กๆ น้อยๆ ที่ได้เอามาลง ที่ได้เอามาเผยแพร่ ที่ได้เอามาตีแผ่ แต่ในหนังครับ เฮาก็สิได้เห็นอย่างเต็มรูปแบบชีวิตหล้าน้อยอุ๋งอิ๋งเป็นจั่งใดแหน่ แต่ที่สิฮู้ ที่สิทราบ ที่สิได้เห็นกันจะๆ กะค่ำคืนนี้ครับพี่น้อง คอนเสิร์ต สาวน้อยเพชรบ้านแพงปะทะสาวน้อยลำเพลินโชว์ ครั้งแรกของจังหวัดศรีสะเกษ ครั้งแรกของประเทศก็ว่าได้ ที่หมอลำสองคณะ และเป็นเจ้าของคนเดียวกัน เล่นสนามเดียวกัน งานนี้ครับ เสี่ยนนท์บอกว่า ลิงก์ตู้ลำโพงนี่ รถลำโพงสี่คันรถนี่ ลิงก์เข้าหากันเบิด เร้าใจแน่นอนครับ พี่น้องมิตรหมอแคนแฟนหมอลำก็สิได้เบิ่งแบบเซอร์ราวด์ คือในโรงภาพยนตร์ หันหน้าไปทางนี้ หันหน้าไปทางเวทีสาวน้อย เฮาก็สิได้ยินเสียงทางข้างหน้า ยินเสียงทางข้างหลังพร้อม เว้าง่ายๆ ครับ ระบบเสียงรอบทิศทางนั่นเอง นั่นคือสิ่งที่สิเฮ็ดให้พี่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่งในค่ำคืนนี้ครับ บัตร 139 บาท ไผบ่ทันเข้ากลุ่มปิด กะฟ้าวๆ เข้าเด้อครับเด้อ สิได้เห็นความสวยงามอลังการบนเวทีทั้งสองเวที เพิ่นสิแสดงในรูปแบบใดนั้น ถ้าบ่เข้าไปเบิ่งบ่เห็นเด้อครับ เพิ่นบ่ได้เผยแพร่สู่สาธารณชนเนาะ กลุ่มปิดอีหลี คราวนี้นี่กลุ่มปิดแบบเต็มๆ บ่เผยแพร่ให้กับคนภายนอกได้ฮู้ แล้วก็ห้ามบันทึกเอาคลิปเอาวิดีโอออกมาสู่ภายนอก เพิ่นได้ประกาศไว้แล้ว ณ ตอนนั้น แล้วก็ฝากติดตามหนังครับ หอบฝันเปิดกล้องเร็วๆ นี้แน่นอน บอสโจออกมาการันตี ออกมายืนยันเป็นที่เสร็จสรรพเรียบร้อยครับ อย่าลืมอย่าพลาดไปให้กำลังใจ สาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์นำกันคืนนี้หลายๆ เด้อครับเด้อ ขอบคุณที่ได้เข้ามาเบิ่ง ขอบคุณที่ได้เข้ามาแยงช่องไทยศรีเกษแชนแนล เบิ่งแล้วอย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์ เพื่อเป็นขวัญและกำลังใจในการเฮ็ดคลิปต่อไปแหน่เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม